อาตนาโดนิณทองไงยังงาสิลีกุนิก้อซาเตกรีทองโตยาคนเสตตงกุนิอุดกุลาบีนิณทองเดสเตกุนิเอบีละเสชเชนิมันนลีไตน์เดดาจีเปียงอุลเลมยุยักวจีตเสนิเยจังโอเยะ อปมาดะโตสะคันยิตาตวินเสียงจิมบะปิโลอติธรรมะตะเวอคันนาไนขอจะอัตโตอาตวะคยะจิเสอปายโตเตยาธีตนาโตทีนี้เนี่ยธรรมะตะเวคันนาโกชิโพนอทะคินชินอมยะพะยาอิมหากรุณากงโกอายุอยู่กาติจูภะโสอัตโต วันนาบนามาอดีตกาถาโกยุสุปุโสจิมสัตติญญายะอ๋อยอกัปปะโกติหิปิอัปปะเมยังกาลังกรณโดอดีตกรานิเคระงกโดโลกาหิดายานาโทนะโมมหากรุณิกัตตะตะตา โยนาโทวินิยะมยาสวาตัตตะวาอิ ฉันนาสีบาลุลาดองดากงบองคาทะภิญนาถามีญาจินสินอมยัตพยาติกัปปะโกนิหิปิกะเรกะวาอะเยตั่วตินชาโดภิญโตเลอัปเปมียังยิตั่วไตตาพอพะจิงงามะสวนไหนมาโต กาลังเลอติญชีไถณีกวาชีจาโลกาลัพพะลุงโลกหิดายะตัตตะโลกะอิอโจสีบาอโลงาอดิโตเกราณิยุสสะเตฉิเลอิงาเมตตาจีมาตะมีตานินตถาสนีสัญญีหุจัตติถะเวงาเตอสุอลงแค่เห็นต่อมุโรโก กระดองดอพยาพิยังยิตันโจกุอาทุโดมุยาติพิเวเคระเลชิเมลุอัตตะสงเลยะนะโลเสวังกุโรอิเปมัญญินโตกระดองบวะตะนังจิงพันญาสวายอดโดมุเกยะชาเลพิมหากรุณีกัตตะตัตตะวะญาญิเวตากะตุตะนาฉิเขมหากรุณาชินจิตโดมุโด ตัตตะนาตัตตะวินิยามยาสวาตัตตะวาอิฉันนาสีปาโลลาตองดะกงบองคาทะภิญนาถะอมีญญาทุชินโนมยะพะยาอะนะโมยุติปังเปาะมังโกลิยอภิกระโยโยจุสิกโขจินติอัตถุเวดุสินสิมะตุยผิดบาสิตะดี อาตวะเขยะจินเซนอปายตองอตุตวะปุถุสนองโหรายะเตยธรรมะเนี่ยปัตตะပြီးတော့လုံးဝကြားဘူးနားဝမရှိတဲ့ပုထုဇဉ်ပုဂ္ဂိုလ်ထိုပုထုဇဉ်ပုဂ္ဂိုလ်တွေဟာမမှတ်မကန်နှလုံးသွင်းခြင်းကြောင့် ตรวจเยตันนะมาอภิธรรมจำมาละเนี่ยกามตวะဆိုတဲ့โลภะတွေဘဝတဝလို့ဆိုတဲ့ဒိဋ္ဌိနဲ့ရှင်တွဲလာတဲ့โลภะတွေဒိဋ္ဌတဝလို့ဆိုတဲ့အမြင်မှားမှုတွေအဝိဇ္ဇာတဝလို့ဆိုတဲ့အမှန်မမြင်နိုင်မှုတွေဟာတိုးတက်ဖြစ်ပေါ်ပြီးတော့လာ อาตวะฤดาโตดะဖြစ်ပေါ်လာတာမဟုတ်ဘူးอาตวะฤเนี่ยဆက်ဆက်ပြီးတော့လာတဲ့အကုသိုလ်တွေလည်းပဲโตดะဖြစ်ပေါ်လာထိုအကုသိုလ်တွေအကုသိုလ်ကံနေโตดะဖြစ်ပေါ်လာသည့်အတွက်ကြောင့်ဆင်းရဲဒုက္ခတွေဟာလည်းပဲစဉ်ဆက်မပြတ်တတ္တဝါတွေဟာစုံစည်းပြီးတော့နေကြရတယ်အဲ့ဒီอาตวะခေယချင်းစင်မှာ ထိုအခြေအနေမျိုးကလွတ်မြောက်အောင်ဘာလို့ကလဲလို့ဆိုတော့ဘယ်လိုပုဂ္ဂိုလ်မျိုးကမှအာသဝခေယချင့်စဉ်ဆိုတဲ့အကျင့်ကိုကျင့်နိုင်တယ်လဲလို့ဆိုတော့
Yaswabhyaya, Thidhanarama, Tuta wa Ariya Tawakomo. Tiyarabhagu chana thare, Tiyarabhagu ting uthare. Yau jau nahan jau, Padishatma upa jau. Sadhapse, Uram Yaswabhyaya hojara mukare, Tiyarabhagu. Thaydeni aliyosa, ting uthare. Tila jau nalere, Tamari jau nalere, Pinya jau nalere. Erilu tuta wa, Tayarmane padaviro, Bhoduta shire, Ledwe chintaune poku, Riyat tawaka. Yasavyaya dvita tawaka. Shite poku ha. Ariya nandatawi, Turadumyatiko sikate. Ariya dhammata kovido. Yasavyaya hojare, Tayarmane ne padaviro, Leima chanchene. Ariya dhamme vinito, Tayarama ne padaviro, Lichin ten jamu putare sure. Eri pogureha, Mankanswa nalongpen nainere. Yoni dom nadikara, Mankane jam absent nalongpenne. Erodiniyama mamangangan nalongpenne sura, palelo se. Lokama, Mandeya sura, Lemu vesire. Alonti jare. Ariya Bhaguri Tinaile Mandeyasura Ariya Tissa Devabe Puravadawene Alonjavu Nijare Dukha Dukha Damuriya Dukha Niroda Dukha Niroda Gamini Padivaralu Tissa Levane Badabiro Tinyu Tajaya Madha Tajaya Dukha Sura Badu Koralelu Parigu Koralelu Solution Don't look at the quiet. Kamabon, Rubabon, Arubabon. Eri Kamabon, Rubabon, Arubabon in it. Such a be debon, don't mama, Joe in it, the Ari, Mandamiaha, took up me. Diniama took up Sura, see a look, took up Koram Hobu. This Aliba Masida took up Sura, Debega. Two Sura. Nita Siamagamu Babilu Nita Siamagam lesson. Didi Admari Mimiru Tanama. Di Yoti Nandi Mimiru Tanama Pilavi solution. Say a joke musonga, Chaya Pipona. Tajamo Logama Sigria Bea and the Ereha, Supion Biro, Pemaja the lesson, Kanangava of Machala. Hori Yoti Anandi Arriva Machalo. Dikanangava yonan de ariha, do so so fue gaunet Kasura. Go tenet a dying pamamasi, go up low teno, Jodean and de ari, go the namasi, canario, nga lo dubide, nga halo dubide, nga lo tene, nga halo ten. De gejaro, Jodiaha, Jodiave, Nandiaha, Nandiave. Nalu Piora, Pago Piora, don't look. Sisibi or Chile come and Nalu Piosia, the Kuma machine. Padilu, Nalu Piolo Meara, Lelese. Do the Wawa dying to Pienida, do Jounet, do Chain Dan Lim Pietuara. Erago, go at Nalu, not Timmy name, Nausalu, not Timmy name, as we, Titinja, Manganetin Jamu. Ero go tin net a yardy had the Kuma machine. Aman Senaji, go at Tawara, Nunu Pubuli, Nijene, Pilla, look from Mapchipu. Go at Maochemu Maove Nilo Yala, Mayavu. Go at Manajemu, Manave Nilo Yala, Mayavu. Go at Madejemu Sole, Madeve Nilo Maya. Ojenajan Tejin Sure, Tisia do Caria. Pepper go mat John Lobido, Kongjo Bido. ตอนไหนเนี่ยมันตัดไหนอย่างกูเออดูตัววาวาได้โอ้ไม่ยินยอมไปน่าสมัติส่งยังมาเว้ยส่งตัดตัวจ้าเอริส่งตัดตัวเร่ดีตัววาวาได้อะไรฮะกูรู้ได้ไล่ตลาดสมไล่ผู้เอ้ยได้ยังไม่รู้กูที่นารีจะคุ้มมาโมโหลูกพามาไม่ใช่ลูกข้าลูกเปล่าข้าสุดเลยสักหน่อยก้องกินก้องกินสุดละลีฮาบยินยิ้มมาพามาไม่ใช่ลูก
เอ็ดูเยข้าเย็นนักขุบ่าวไล่ลุ่ยสิพออีรุเดรุยตันนามาสีนี่เลยยูดิอันนันเดียริฮะโอ้ทุกข์ข้าวิรณาริทุกข์ข้าริอารมณ์เบียร์อันเดียริอารมณ์สุเปียงจ้าเยาอยากเช่นดอกจ้าเจนนั้นนี่เดี๋ยวเสียมะก้าวเนี่ยอยากริกูเทนเนี่ยอยากสุราดีเทมาเด็กขุมาไม่ใช่กูสุราดีเช่นดอกจ้า ทุกข์ล่ะยาสาวยาดิฉันลองบอกสักทีดูทุกข์ล่ะพอละเอริทุกข์สุราเด็กแก่มาไหมเอริยุนันขันนาเดียริฮะทุกข์เวลุคุลุตินทารีด้วยจ้าก็จะนำมาพิมพ์นี่เด็กยูดิอันนันเดียริฮะปัตมาเดชานี่เนี่ยทุกข์เดียริเว ที่ดูการเดียร์ฮะจังเมพิลารามหูบางกูชิคามิโรพิจดงส์อันนั้นไม่ดีดีด้วยจ้าพออีรูเดรุเอกะทารีเอคอนเทนบีโรลูเจเนสไอติสิละตันนารีสิละเอริลูเจมุตันนาโกที่กาทาบีโรมุตันนาจับที่ดูการเดียร์ละอ๋อดูการตมุเรียสุระตันนาลุตันนี้อาเป็นเบี้ยวเมสุโลชิ ตนาสุระอธิการเตียนี่เนี่ยพระมัตเตียนี่เนี่ยของแต่ปีรอดาเปียวรับเชิดอนุโลมมาปฏิสัตว์มุปปจิตะคุลงฮะทุกข์ธรรมุริยะเวถ้าจะบุญยศสวัสดิ์ยังได้เก่งกรมยังกะที่อนุโลมมาปฏิสัตว์มุปปจิตะคุลงูกัตมันสาวิคุยทุกข์ทุกข์ธรรมุริยังเรียกเตสังลุสวีโร นิเวศียะตัวมันยศสัพยาละเช่นนี้เราหัวใจทาราสิเอ๊ะปฏิสัตว์มุปปะสุระอารมณ์ที่จะได้เราเดินนานเนี่ยมาเราเดินนานอามันเดียกูมาดีเลยโมหะเอาเอจ่าเอริเวสาชินิลุชิงกุตุกันอาบุตุกันมามาเยเวนเราสองมีละการเดียรีสุมีสองมีเพื่อนเราเช่นเพราะว่าสุระเวียนนาอดีตสักการีสาบิวละ เวียนนั้นสุรเดชิปอลาระเนตใจเนตนั่นเองยุติสุรามเชล่ะนั่นเองยุติเชล่ะระเนตใจเนตดีอภิมาอายุเนตสัตว์เอเซียลุยตันนามาโกเอ็งอาริปอลาเนสินานาเลียโกเซสุเรเอ็งอายะดียาละเอริเอ็งอายะดียาลาดีด้วยจังพิมังอายุนี้เนตสัตว์เอเซสัตว์เอดีด้วยจังด้วยจงคันซามุสุรามีปอลา ด้วยจงขันสามุเรโกสวดอยู่บีโรลูเจนารีเพล่ะลูเจมุโกจังอยู่บีโรทูเลเจมุดีเป็นทางลาเรขามาสวรรค์มุเสียงยาวสวรรค์มุชีลาเรขาจารพวากุพิเศษเด็ดพวากุตะคุติสาวเด็ดกันเดียรีพิโลนาเอริกันเดียรีพิโลนุพวาชีลาบีสุรานเดียเนสัตติสุรานาสัตติลาลูเจนสรามารณะ ที่จาริมาบาลีลาดีรงสุนเอ้คนนี้แต่เดียร์ยารีสงสงลุตโมสงสงดอมเอชินิสิลุตอกะตอกะอุเมทัยนั่งลงโหยาเดปรีดีวะกุศลยมุทุกข์เสียยมุทธรรมนันดาเสียเพียงทางจะเป็นมั่งมุอุบายนันดาสุเลยทารีอาลุหะจังเดียจังเดียรีพิลลาดีอัตเวจาวทุกข์ตมุเรียลุ ยศสัพยาหอดาเอริเทมาดีกาอุยศสัพยาละทุกข์ตมุริยาสุระตนาเวลุทั้งสัจจะเดียร์เนตุรุตตุดันิมาหอดาทุกข์ข้าเยจาวเดียร์ตนาลุดีกาปราณาจาระกุฎาหอดาละอิทุกข์อุทุลุเดจาวเดียร์มันเนียทุกข์ตมุริยาลุเอระพุยโรเดรุยพวารคุยาธาระพายาเดเลลุ อาม่าอาเป็นเบี้ยเองดูเรื่อยๆลูกบัวยาทาจาเรื่อยๆเบี้ยจ้าเอริลูกบัวสุราทุกข์ลาทุกข์ลาลุไม่เมื่อสุนทุกข์เอาอยากทาเรื่อยๆยาสับยาต้องดันเด็กขึ้นมาหอดาเรยอบิคือรูปบัตตาอุบารอทุกข์ที่ดออุบารอยูดียาอยากลาเรสุราทุกข์อยากละเขาลามาเขาลาก็ว่ากูเสียงเสียงนั่งจีแล้วก็มาจงดูยาเรทุกข์เดียวเขาเรียกยูดียาเรนั่นเดียเรื่อยๆจงดูยา ทุกข์สุราดียุ่งนั่นเองเนี่ยสัสสาวีรอบเช่นนี้ราดีจีเวยองกาสุรายอที่ยุ่งนั่นเนี่ยสัสสาวีพิจารณาสรามรณะโอจินนาจินติจินสุราเรียวหรือยุ่งนั่นเนี่ยเวสัสสาวีรอบเช่นนี้
Tahu tanya balik ramai biasa biasa. Eh, jangan tayari cipolare sura, duka cipolaje mele. Yoga ri kuda nama sila jeme. Ida cewa tene yoga sura di caha kore lute. Mau kana gusi yoga sile lute. Eh, kana gusi lu yoga sile. Yoga sile, kana gusi lu sara marana ujen tejen sura le sile. Era poin itu dulu ya tarah, duka u ya tarap sede. Eri duka, ha, ya tarah duka desa mandi aji we. Dago duka lu tena jaro amat tena lu kor. Ida jamu lu desa lewane pada biro. Dulu dulu duka ya tarah, di duka baca u ya ale tenaja, tenaja cikam biro kiri dari kaneja dulu dulu ya tarah. Tapi Diya dhare dhukha jiye saungtat sura shita lahara sura shita. Neibhanha di dhukha jiye saungtat de niyave. Dabhe eri neibhan lo sura dhukha nirodha u sayo de nilayo shita lahara sura shita. Dhukha nirodha kami ni patipata hariyatis. Agu advekhaya chinsen sura dachaha mogu megatissa upyola. Eri megatissa adugao khotara megatissa. Abhyasam khoyin dhukha nirodha kamini patipada hariyatisa. Dhukha nirodha du yausi dhate chintayare. Eri chintayahu yasabhyaga di tuta shire riyatavakaha. Hari tisa livagu shiuswa tinyure. Tisa livaha degerolewe. Sadhu tisa kamathana lo sure daime. Kamathana atopu. Sanit pithana shite. Ajayabhyan diyame saloshin. Tisa livaha. Kamathana diyago ajayabhyan hotara. Ero kamathana shuvama sura bhagu shuvama lelo swain. Namati dhukha shuva. Bhanne shura raun lo suro. Mekha tisa lo khore. Tama diri, tama tinggapa, tama wasa, tama gamanda, tama asiwa, tama wayama, tama tadi, tama di ilu kore. Makin sepa. Eri makin sepa, acintiyane dukha u shumaya. Eri lu dukha u, makin sepa ne dukha u shura. Da kamatantiya atau de lu kore. Eri lu kamatantiya atau do, omien la deka bhaya la dolu me. Dukha ku pshisi dhate, tanna ku phesha bhiro, tu dukha re sungtat tware nega ku nyamo piu tware. Danya molu, dukha ku pshisi dhate tanna sura, peyame tanna apshit, peyame teya apshit. Dukha nirora lu sura nega ha, sayyau bhi nyamo piu ame teya apshit. Nevan ku tila thane rabi ayne, dhukha ku pshisi nire tannare alam chosong biro tvana ayne poho. Ero loga me loga ra magin shipaabhe. Magin shipaasura, chenyaabhyan piyome suye, tila ye, tamari ye, chenyaabhyan. Di chinsane ku ujjime sunushin, tila ku chikhanya. Tila ku chikhan biro, tamari thudang biro, vipadana nyan yenta on chosa atota. Ero bhepo ma tuha alolok dong suyin, dhukha tisa po ma alolok. Dhukha tisa ko alolok chenpshin, dhukha tisa ko paimainanen tila lo shin, dhukha ye ajangshin de, dhukha tamureya tanna ko phesha bhiro, dhukha nirora sura nevang ko sayao de lo. Yaswa bhyaga tisa liwa ne pate bhiro, dhilo tencha bhiro. Ero lo tencha bhiro dae, di tencha chate ko, Tengyu thabi, madha thabi. Vipadana chinsendaku, chinjan ato nire puguriya, tuta wa riya tavako. Mamangangan nalongdhenai ne, kudanama siddhet vavadiyariha. Dukha surarego, desai mien on chila. Ero dukha surarego, desai mien on chile kama. Asapatama, turoye, tabawalakana lirego, duya. Bhavalekhanasodhima pathavi solosin kutannamha chini. Pyobhyaune kuye khanagone savadu imiru thayne re niyalima. Kukhanagone thayne yali ne thire kama. Pyore, mare, sure, dvalire.
ปูเรเอเรสุเรตบอลีรีลูกชายเรตองการเนสุเรตบอลีรีสุสีเรยูสีเรสุเรตบอลีรีฮะที่เรียกคำมาเจ้าเจ้ามาเจนสุเรปัทวีเอปุจิเอเจนสุเรตีโซเอลูกชายตองการเนสุเรวายอที่ตัวเดียวนี่เรียกที่ร้านเนี่ยเว้ก็ต้องมาเช่นชาบอลาร์ตรงเนี่ยเสร็จสับปีโรชายูดีอาร์ลีรีเลยปอลาร์ ปอลาร์เรยูดีอาร์เรเนี่ยเสร็จสับปีโรทุยูดีอาร์เรกูมีปีโรเช่นนี้เลยอธิษฐานกูเลยเว้ชุ่มบาลานัยเนี่ยโอ้ยูเนนน่ะนักคู่กับยาชานาลาติสีลาเอ้ติสีลาเรยูเนนเนี่ยจังดีอาโกบันนอกจากทริปไปปีโรติลาเนี่ยทุติยินติยินเนี่ยเว้ที่ยูเนนดีอาร์เรเนี่ยไม่มีอะไรตัวเสียอะไรตัวกูมาไปเนี่ยตัวรู้สึกแต่ไม่เนี่ยเล็กน่ะไม่อาศัยมาตาจะคู่ สวยงามมีดาวิสัยวิปัตนาลัญญ์เนี่ยยาวดาวิบ่เอร่ามันกังงานชิมินทับิสโลชินยอนิดาวมันดีการันเนี่ยมีมีขนาดกูบอกมาทุกข้ากูชิมินระดับิสโลชินกูจะนำมาพิจารณาเมื่ออาตวัตยาริฮะมาเชิดเอาบ่นาสมะวิปัตนาเจนเซงกูเจนไรเดียกามาเรียดาวกาลุสเวยอกิปกูฮะ วิปัสสนาจิตสิ่งยันตันตัวลุกนั่งสมาธิสิ่งอยู่ยาวตัวลงสุดทุกขันนิโรธาลุสุดเลยนิพพานกูตรีมีเนี่ยสิ่งอยู่ยาวตัวเลยตอนเดินไปชิดตัวเดียวตอนเดินไปหาเนี่ยนิพพานกูตอนเดินไปดิเมสิหานิพพานกูประมาณสองตรีมีนับเช่นตัวจังทัตนาลุคอยเอริทัตนาลุคอยตอนเดินไปดิเมยาไลทานเนี่ยเดียร์เนี่ยที่ชาตัวลุคอยอะไรแต่กายะที่ที่สุราเช่นตัวเลย ทีแรกเราประมาทสุดเลยจริงเนี่ยปัจจัยมาเยเนี่ยอยู่สาริเชนตัวเลยฮารีตั้งยศเนี่ยนามิวโดโบอาตวานามิวเชนตัวเอรีนามิวเชนตัวลุตุรุเนตสัยบีรอลาเร่กามาตวานลุสุเร่กามกุงอายุนิบอมาอเปจจาลาอ๋อมีมิตรนามาพิบอมมุสุราเรเล่เชนตัวเร่ภาวะตวานลุสุเร่ที่ที่เนี่ยเชนตัวโดโบ สังอายุนีรูปบ่งอรูปบ่งเนี่ยเช่นเดียวกับเช่นเดียดนาราการีเลยย่อจากตัวเร่แล้วก็เราเนี่ยเช่นเดียวกับเช่นบ่งอะไรเนี่ยมันไม่ได้เช่นสุดเลยวิสาชั่วกุเลยเวเพชรชาบจะไหนเนี่ยสุดตอนเดียวกันเช่นลาราเนี่ยเดียวกันเนี่ยแต่กายะเดียที่วิสิกิสาตีลาบดาปรามาดาลุตันโยสินโตมิวอาตวะนมิวจุนเมเพชรชาบีโร กามาตัววะบวาตัววะเวสาตัววะสุเลยที่อาตัววะต้องมีอยู่กูรู้จะสิ่งที่ได้อาเป็นเพศชาติเป็นไหนเนี่ยลูกถ้าตอนเด็กปฏิบัติเมลุสุเลยถ้าตอนน่ะที่เนี่ยมีเด็กคุยยาวิสุลุสิ่งกูตั้งนามาที่อาตัววะเรียเพศชาติเป็นไรถ้าจะบอกอาตัววะเพศชาติวุ่นชินสินเด็กคุยสุระบาลเลยลูกสิ่งที่สั่งเลยว่ากูตีองโลบีโรที่สั่งเลยว่าเนี่ยใช่เนี่ยกรรมฐานเดียวความยากอัตุชิมเป็นเช่นเดียว ก็มีที่อาตวัตยาริกูเพศชายในเนสุระไม่รีบากันอาเพศชายตัวเล่นยาสวยงามไม่รีบาไม่อยากดีขึ้นสัจจามาพี่ปอลาร์เรอาตวัตยาริไม่ใช่อ๋อสุปิดาสีเดตัวโมซาลูเบียงวิคัมปนาบะฮังวิคัมปนาสุระเพทาระจงเพทาระ จนทุกทาร์เรสุระยันลานไหนเนี่ยพ่อขณะเดียวมองทุกทาร์พ่อตมุสีราสุระจุ่มแม่เปิดวิคัมบนาสุระขณะจนทุกทาร์เอริจนทุกทาร์บุวิคัมบนาไปเหะไปหันเนี่ยเพชรเชนเพชรทาร์บุด้วยนิลังอาด้วยยศพยาเปิดทาร์เอรินิลังอาด้วยได้จริงจังโยกอัตโนมัติสุลุสิ ที่อาตวัตยาริกูใครดังอาเพียงกูต้องนำมาไม่ใช่อ๋อจนทุกเพศชาติในเนี่ยเอริลูกจนทุกเพศชาติจริงอันนี้มีมีเอ็ดดิ้นอันนี้ยันดังลาลูกวิปัสสนาญาณนี้ยันดังลาเรียกค่ะเมื่อยันที่อ๋อใช้ที่ตัววิสุลุสิที่อาตวัคยาจินสินตะคุอะไรจะไม่รัดฟูยาระเนี่ยจะไปเนี่ยลงว่าพี่พี่สูเนี่ยจินตะคุพิจารณาเนี่ยเอ็ดได้ยังวะลูก ตอนเดิมมันไม่ใช่เดมิสัจจะ
ก็ดังนั้นมาอาตวะเดียริไม่ใช่เอาเปปงเป็นนิจจังจะก็อัตวะจะยามเองสุระปุพพะภาคปฏิบัติสิบเอ็งก็เจียมเองนิสเนติเอรินิสเนติโอที่ต้องดังมาเนี่ยสัมยังก็หอดหาราสิเอรินิสเนติได้พ่อยืดเลยอาตวะเดียริก็สุเปปุจูซาจายามเองเอริเทเมียสัมยังก็ ตังวระปะหัตตะปะอาตวะตังวระสุระสังสีชินสังสีเรสุระปานะสังสีระรงสุตติเนสังสีระไอ้ตติสุระตังวระเดียสุปิตะเดอกุตุริไม่ยอมอ่อมทั้งหมดอาตวะริมะลาอ่อมกิริตาริมะลาอ่อมสุปิในเดตติเตยานะเดชั่วอาตวะริกูเผชาญไหนกูจุซาจายามะ ก็ไม่ใช่อัตุนี่เลยด้วยมาเลยสิบายนี่เนี่ยตาดีกันรู้ใจอเมรุสุนุเลยสบายสุภาเนี่ยที่ตัดที่สุดเลยตั้งวาระเดียร์เนี่ยสุเปียสวะเป็นรูสุเปียมาเลยแกพูดอยู่เดี๋ยวมาเนี่ยเส้นเนี่ยเนี่ยเส้นสั้นจีเลยดูแลดูแลเนี่ยสิบปาลุเนี่ยสิอารีเนี่ยเนี่ยเนี่ยน้าปาลุจ้าสิอารีจ้าจ้าอย่างเลย นักข่าวปารีด้วยเจ้าอันนั้นอย่างเลยเลียปารีด้วยเจ้าอย่างนั้นขันยาขณะกูสิ่งที่ด้วยเจ้าที่ด้วยกูตีใจสิ่งที่ด้วยเจ้าจันด้วยใจสิ่งกูใจก็มีอะไรกูตัวเราชอบบาลูขอรับไปเอริตัวเราชอบบาลูตัดที่สุดเลยแต่กายวันเนี่ยไปสู่กูเลย เอ๊ะถ้าเกิดลงจงเสียไม่ลุทุกทุกตัวดังมันยศสัมยังก์อินทรีย์ตุกุฏะทวาระสักคนใดตัวใดใดการใดใดสิ่งใดใดกายใดใดมันใดใดลุสุดเลยอินทรีย์ชอบบ้ามาถ้าเกิดลงจงอ่อนเทียมไม่ลุจะชาติดังมันที่ลุขอเอ๊ะที่ตัวดังมาจารอสุเปียไม่ได้ปารีกุสุเปียไม่ได้ลุสั ยศีกูไปยามาโมหูน้ากูไปยามาโมหูนักข่าวไปยามาโมหูปารีกูสุไปยามาเลยลูกส่วนยศีก็นิเตศยาอายุงูมีนลาวีนิเตมูรีพิลาวีสโลชิไปอาตวะสิเวนเลยส่วนกามาตวะสวาสิเวนละลอบารีสิเวนละเอ๊ะบอกว่าเด็กคุณต้องได้บีโร่ที่เด็กเขาเนี่ยเส้นอายุนี่กูโลละนิเตลาเรส่วน พระวัดคุณเนี่ยสัสสบีโร่เพื่อลาดีด้วยจังพระวัดวัสดุเลยลอบารีสิเวนลาไม่เนี่ยอยู่สัตย์เนี่ยเนี่ยเส้นด้วยบีโร่ลอบาเพื่อลุเชนเลยพระวัดวัสดุเลยลอบาฮะสิเวนลาเอริสิเวนลาเรอายุงูงางาฮะตัวมูเนี่ยเรื่องอะไรลูก นั่นลงตัวมีดอะไรสิที่ถ้าตัวสุรสีเวนละกามาตัวเวสีเวนสีเวนปวารตัวได้ถ้าตัวเวสีเวนสีเวนอันนั้นมันยังเนี่ยเอาไว้จ้าฮะย้อนนอบีโรมีดังปาลังนิชาเวสุรอาตัวเรียฮะยศีบอกกันเลยสีเวนนี่เดอะไรกูมาไปฟูลุสโลชินตัดที่เนี่ยสองเทมีโรมาไปฟูลุสโลชินปารีเทล่าในนู้นสิอากูบอกเลย กามาอายุนี่เนี่ยปัจจัยบีโร่เนี่ยเด็ดเด็ดดาวน์ดาร์เรตเรดดาร์เรสุเรกามาตัวอะไรที่เรื่องเขาเนี่ยเพราะว่าดูแลดาวน์ดาร์เนี่ยเด็ดบีโร่ถ้าว่าเมียเรสุเรยูซานเนี่ยเปรี้ยเพลล่าเรพวาตัวลอบะมาอยู่เนี่ยยูซะงางาอุซะงาลุทิมาบีสเวลันเนี่ยที่ที่สุเรอาตัวแล้วเขาเนี่ยเส้นด้วยบีโร่เมียเรนพี่ปอนี่เรเอาไว้สัตว์ตัวสุระ ถ้าเรียบเชื่อแล้วไม่ได้ถ้าเรียบเชื่ออยู่เนี่ยมันก็วิกาตะปริละฮะทุกข์ให้ยศสิทธิ์ได้กิริตาเรทุกข์กิริตาเรียบเชื่อเนี่ยกิริตาเรียบจูเสติเลยแบบเชื่อแล้วปุลองสิทธิ์ได้เสียทุกข์ข้ากูปีทัดได้กิริตาสุเรอปูเรเลยแบบมีมิรุตันนามายาวสิลามาเวรเอ็นอะไรกูมาสูบไปในเดียกันแล้วไปแล้วแต่ที่เนี่ยท้าบีโร่ยศีบอกก็
Ayamu loba mapse on. Naga adanja vi layare loba sadi mapse on. Nakonga ananya vi liaga yada dibi. Kanagoga tibi. Sega segubi. Rojane dana loba sadi mapse on. Tadine. Tenday sao sao biro nejaame. Erelu. Tenday sao sao nema dale. Mapse bere adwari. Mapse bure. Psebida adwari u pesaname. ต้องมองลูกศิษย์มิมิเยที่ดวาระชอบบอกอินทรีย์ชอบบ้ามาตัดดีเนี่ยสุเปิดทาจิมมัชชิวุสโลชินเนาะกิเลสอะไรอาดวาริฮะวิญญาณนอกเสียบีมิมิตานามาล้วนโมนิมาเวลุได้ยังโมลุตัดดีสุเรสังซิมุฮะลุอาเดลุเอริตัดดีสุเรสังซิมุเนฮันดาทามะสโลชินอาดวาริอาริกูฮันดาทานัยมาเร ยาสับยาตังวระสุเรสังสิมุเนเพชาบุเดลุฮอระตังวระสุเรสังสิมุเนฮันดาที่ตังวระกูเบจะขัดยังจะรอมยาสับยาอินทรียะตังวระตีละลุสุบิโรตีละเช่นเสียงนี้เนี่ยฮอระเลยสิเลยอินทรียะตังวระตีละสุระยาสีบอกกันยาสีกันมีนบิโรโลบะมาเพียอองโดดะมาเพียอง นาก็จะไปลบมาเพื่อเอาดอดมาเพื่อเอานักขังว่านั่นอย่าไปลบมาเพื่อเอาดอดมาเพื่อเอาที่ลูกก็สิทธิ์เองก็สิกูไปลบอะไรดอดมาเพื่อเอาลูกแต่ที่ท้าไปดอกสาวสาวดาสาวซีดาดาวตังวระตังวุดาแต่ที่สุดเลยสู้ไปเนี่ยสู้ไปยังไม่สุดแล้วยังสิ่งไปใครหน้ามาหูหน้าก็ไปใครหน้ามาหูยังสิ่งสุดละยังจะเอามีมาเว้ จีเสียเสียนจีมาเวน้าสุราเลยเวจ้าหนีมาเวนักเข้าสุราเลยอันนั้นยามาเลยทุกอย่างละเลยอายุบ่มาโลภะมาพิชภูโทษะมาพิชภูสุเปชิงูเนี่ยสอบยากอีหลูฮอระเอเรลูสุเปนิโกสุระตัดดีเมียนท่านนิโรชินดีอายุชาวบ้านเนี่ยพระราชชาวบ้านมาอายุชาวบ้านเทียนละเลยค่ะตัดดีเมียนสี่นิเมสุโรชิน โลภะมาพิจารณาดูดอดาเลยมาพิจารณาหมอเลยมาพิจารณาเอ็มมาพิจารณาสุราฮะคิดอะไรขนาดนี้เนี่ยต้องหลังทาร์เลยอันนี้เนี่ยมาพิจารณาตัดดิลดตัวเราเนี่ยดูใจเนี่ยโลภะเรียดอดาเรียโมหะเรียสวาสีเวนละมาเวอันนี้เจนเซงกูแต่อาตมาเกี่ยเจนเซงเนี่ยเชี่ยกันเจนเซงพิจารณาสอบยาที่เป็นบิดาหัวใจได้ถ้าจะว่าพ่อยืดเรื่อยๆนี่เจนเนี่ยเนี่ย สิบีลบามาเพียงเอาหน้าทองบีโรเลยลบาดอดามาเพียงเอาทีลูกกูกูกูมาเพียงตัดที่ท้าบีโรเนนัยใจยามเอเดเอเรลูเนนัยเจียอาเพียงอาตัวเดียริกูฮันดาสุไปท้าในมาเร่ตานิสันนิตะคุณเราเรียกว่าปวารสุระยาลาเรคามาปวารยัดดีด้วยมาลุจายา ดูแบบเพี้ยเพี้ยเช่นยังไม่เพี้ยเพี้ยปีศิลีวาสุระก็ต้องพิจารณาอะไรปีศิลีวาต้องพิจารณาเลยเว้ยมันกันเรื่องนั่งลงเดินเตะหาสิบุลุเพราะว่ายัดที่ผู้ด้วยดูแรงดูแรงเส้นทางจิตเต็มหมดด้วยบาริลูอัตเลลุสุยซาเซียลูอัตเดหุเซียลูอัตเดนิเซียลูอัตเดมาจามาเอซีวาสุระลูอัต ถ้ากูไปพูดยี่ดีด้วยเลยไปสิเลวานุขอระดูเรียด้วยเหรอไปสิเลวาไปถ้าไปดูดูไปดูแบบเพี้ยเพี้ยพูดยี่แบบเพี้ยเพี้ยบอกว่าจะคุยยังล่ะลูกศิษย์ถ้าเรียกบอกว่าจะคุยเส้นตามหมดด้วยเท่ากูเรียจีไปซาเซียมไม่ใช่อันเดมไม่ใช่ไหนบุนี่เซียมไม่ใช่เลยอันเดมไม่ใช่ไหนบุเนาะวุเซียมไม่ใช่เลยเว้ยอันเดมไม่ใช่ไหนบุมาจำมาลุเซวากูตามบุไม่ใช่เลยเว้ยอันเดมไม่ใช่ไหน ถ้ามุตัดสิยัดที่บ่ด้วยเท่ากูเลยฮะดูแบบเพี้ยเพี้ยเสียงยังฮันนี่แบบเพี้ยเพี้ยสีจ้าเลยบ่เอเรลูสีเดียข้ามาอัดสิ่งบ่ด้วยสวัสดิ์อวโวจ้าเอเรลูอวโวมุกจังบิวกิโรอาตวามาเพี้ยเอาอดีญญ์สุเรญาณตังวรานะสุเปย์ฟุลูเรถ้าจารออดีญญ์เนี่ยสุเปย์ พิศิลีวาโกต้องอยู่วิแต่เช่นเหตุใดใดกูสาเสียเนี่ยวุเสียนี้เสีย
ma cha ma ma se wa so lu di pi si ri ko tong mi so lo shin yin man kan ne ni sa ne man kan ne a twi a ti nyan ne sin yin tong tan mu ma shi ba ne a tong pyu bi so lo shin ba ri phet le shin lobha ri phet la lobha ri phet la yan da nga ri tu yogi ri tu sin yin ja de mo la a wo de khu wo bi so de kha ma man kan ne a myin ne wo ya me nga ba phet lu thi wo ko wo tha le so sin yin sin sa chi do yat swa bya ga a phi thauk pe tha de a ti nyan ne sin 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 sa chi lai de lu ri a wo sa wo de so da ha namat de a set lou mo wo da no a set lou mo wo da a myin ran tha wa ra lo at de di dai tha lu shin yin Shasaya khana goma, matinde lu, shasaya lo mo de, wo tha bo lo a de. Ho nao de ku lo a che de ya ba rong se. Yadi uru e lo shen e e dang wo ka gwe bo wo ya. Pu lo shen le a bu wo ka gwe bo wo cha. Ne bu re, mi bu re, so a bu re ka gwe bo wo wo cha. Ta ka chen lo ba ru kai ma so lo shen, chen li wa ri ma kai na o wo ku wo cha. Ta re ka, man kan ne si vya che de ne wo tha bo. มันกันได้อยู่เฉยๆเนี่ยวะเออแล้วหมอกเว้ยเนี่ยลาบุปาบุวุฒิเนาะนิเตจิตนั้นพี่แล้ววุฒิอวุฒละละเลนี่ก็ย้วยเฉยพี่แล้ววุฒิเลยสมัยบาผิดมะเลยวุยอมผู้ก็จ้องอยู่พี่แล้วไอ้ปกกุมาพอว่าตะกามาตะวะสรุปผิดล่ะอวุฒละละเลบ่มานิเตเตตรัตตาเลอศีลเลลาราโหฉิยินตา รูปายุสรแล้วกามตวะพอมาตรัสได้โลภผิดตาเป็นอธิจุยลิก้าวเนี่ยอวุสาสรุษิพุทธภายุงก็ตรัสได้กามตวะทุสีมาสีเวณีตาเป็นพอตะตัมมันจิไล่มั้ยสรยินบ่มาไม่ผิดพูโลถิงก้าวถิงเลยอวุสละละลิล่ะจิงป้าจิงเลยวุฒิเลยสรุษิบ่าฤทธิ์ผิดนี่ตรงสรกามตวะสรแล้วโลภฤทธิ์ผิดตาเป็นเอ้อล่ะกูอติญญะเนี่ยสินๆสิ้นๆจิไล่อ๋องาอวุธาอะเสร็จลงโบเนี่ย ဒီခန္ဓာကိုယ်မှာအဝတ်မပါလို့ရှိရင်ဟိုမတင့်တယ်လို့တော့ဘုအပူကိုကာွယ်ဖို့အအေးကိုကာွယ်ဖို့မတည်ခြင်းတွေအတွက်ဘေးရအန္တရာယ်ကာွယ်ဖို့ဝဋ်ထပါလားလို့ဒီလိုညာနဲ့ဆင်ញံစဉ်းစားကြည့်လိုက်လို့ရှိရင်ခေါနလာတာပါတာပေါ်မှာမမောတယ်ဆိုရင်ကာမတဝဖြစ်မလာတော့ကာမတဝဖြစ်လာတာကိုအကြောင်းပြုပြီးတော့ဒီတဲ့ကောင်းတဲ့အဝတ်တွေ ဒီတဲ့ကောင်းတဲ့ဘဝမှာဒီတဲ့လှတဲ့အဝတ်တွေကိုဝုပ္ပယစေလို့ဆူတောင်းလို့ရှင်ဘဝတဝါဆိုတာဖြစ်လာအောင်ငါဆိုတဲ့အစွဲလန်းနဲ့လှုပ်လို့ရှင်ဒိဋ္ဌာတဝါဆိုတာလည်းဖြစ်လာအောင်မယ်အဲ့ဒီအာတဝါသုံးမျိုးဖြစ်လာတဲ့အခါမှာဘာတွေဖြစ်လာတော့ဆိုအမှန်မသိတဲ့အဝိဇ္ဇာတဝါကအတူတကွာပါလာနေတယ်ဆိုဟောအဝတ်ကိုအကြောင်းပြုပြီးတော့လူတွေမှာဘာတွေဖြစ်နေတော့ဆိုဒီအာတဝါတရား
ลูกก้าวนั่นล่ะเอ้อตอนนี้ยามาเส้นอะไรเนี่ยก็ตอนนั้นมาอากุดูพิชิตลาสุราเวมีอะอากุลลูกดีละอากุดูพิชิตลาลูกล้อบาสุราอากุดูเบลีล้อบาพี่เองอากุดูพิชิตลาลูกมีเสียมลูกล้อบาสุราอากุดูเบลีตัวเดียวดีอากุดูได้เป็นชาลาลาลูกส์เอลูกเป็นชาลาองเดชัวสอนสาวเนี่ยไม่ใช่รูปบ่ตัวเดียว ที่ลบาสุดเลยตัววาเดียห์กูก้องยูชนะปีเดลาลุสมาปีแล้วมาปีน่ะรู้สึกตัวดามุสีลาลุสินดูหาตอกาสวาสิลากูเนี่ยมาเสสะกูมาตัวดามุสินตอกาสวาลาอุลีตัวดาเรสุเรปอมาตัวดามุสีเดนี่ยามาตอกาสวาลาเอรีตองกาโกเพย์คอนีรากูกาเวดามะก้องยูปีนี่เดลูกยาวมาเว นับว่าเงี้ยจ้าเราไม่จ้าเราตาท่าปีสี่ที่กูด้วยดามเอสเวนเอริปีสี่ก็ปูปอมาตอกาสวาลาราเวเปียตัวมันน้ำมีอะไรรู้ที่เราหามีอะไรพิลล่าเลยเปียตัวเองเลยสิแค่มาน้ำมีอะไรด่าเสียอะไรรู้ทำมีอะไรล่ะมั้งเอ็ดดีเรื่องเขาหน้าลุยจนดองด่าอะไรรู้ฮัลโหลล้อบาร์เลยฮะที่ว่ามาเรื่องแม่ตัวทุกข์อะไรปีละเลย ลับอะไรโอ้โหพ่อยาด้วยเราดีปูเราจ้าเลยวีดีปูพี่เราต้องยาเลยหอบเชล่ะ
lala baba wuchen lu doka yau dore bogori ne miyashi da me loka ji era adinya ne masopai nai lushi jatanari problem ni akonglu nau setwe lama be lu yasopya da loka ma phit ni de anithari go ho da deke sin na chi deke phit tha ri be mo di kane khe ma phit ni de jatanari ala ba memo bi lo awo sa ne patat bi jatana phit tha ri miyaji be mo era ba bu lo lo so yin mankan ne อตวยไม่ใช่หรอกผิดตาอ่ะอาตวาริผิดตาถ้าก็อวะเนี่ยปัดตะสาเสียเนี่ยปัดตะได้คํามาแล้วเว้ยทุบดูเว้ยสาเลยสรว่าด้วยสาราเลยลูกสร้างจริงมั้ยสวยขันธ์กูตีทั้งหมดด้วยสาสาวิสรแกสามุโกจ้องอยู่ปิ๊ดแล้วก็อติสรไม่ผิดเสีย ยาสาวยาก็ฮอดหาได้แท้เว้ยตะคัดยันสัญญาได้บ่ล่ะอีติสาวยอเมเมกูมิ้วเยมันจั่วหล่บะยีสิ้นปิภูจิงก็ไม่ต้องมาบุสาราหาหล่บ่วะบ่สารามะหุบผู้เด้เปี่ยวบ่ป้าบ่สารามะหุบผู้ไม่ทันแม้ชีวะเจ็ดติบ่ยาอีติสาวยอเมเมกูมิ้วเยมันจั่วเนาะมามานะฤทธิ์เด็ดผู้ดะโลหมอบ ลับะยีสิ้นปิภูจิงก็ไม่ต้องมาผู้ดาเพียงบาตรตองน่ะတော့ဆိုလေးပြတ်ထက်ဆောင်ဤကိုကောင်းဒီရှိအောင်တည်လေပထဝီယဝတ်တေသောဝါယောလို့ဆိုတဲ့ဓာတိလေးပါနဲ့တိဆောက်ထားတဲ့ခန္ဓာကိုယ်ဟာအာဟာရဖြစ်တင်းမပေးလို့ရှင်မတည်တမ်းဒါကြောင့်ခန္ဓာကိုယ်အာဟာရဖြစ်တင်းပြီးတော့ပေးရတယ်ခန္ဓာကိုယ်တည်တမ်းဖို့အတွက်လေးပြတ်ထက်ဆောင်ဤကိုကောင်းဒီရှိအောင်တည်လေ အသက်မြတ်တမ်းမမောပညာဖရာသာသနာကျင့်တဲ့ဆရာကိုဒါဗုဒ္ဓဘာသာတွေနဲ့ပတ်သက်တဲ့ဆရာเนาะအဲ့တော့ခန္ဓာကိုယ်တည်ထမ်းဖို့ဆိုတာအလုံးနဲ့သက်ဆိုင်ခန္ဓာကိုယ်တည်ရှိပြီးတော့အလုံးလုံးနိုင်အောင်စွာသူတိုင်းပြည်အတွက်အလုံးလုံးနိုင်တယ်အမျိုးအတွက်အလုံးလုံးနိုင်တယ်မိဘဆွေမျိုးသားချင်းတွေအတွက်အလုံးလုံးနိုင်တယ်ဘာသာသာသနာအတွက်အလုံးလုံးနိုင်တယ်ကိုယ့်အတွက်တရားလုံးနိုင်တယ်ပညာသင
lu mo bu so lo shin chai lu sa ra so re kha cha chai lu sa re so re ga chai tha ri ko lai pi lo ywe sa re so chai pi so lo shin lu re ga sa cha lo chai de so ra le de khu ko chi pi khana ko ti than mo twe ma hou do chai lu sa ra so ra cha lo ratta tana so re ya da bo ma swalan tat me de tana ne sa Oh, di sana ada usul le sarah. Si jo yoga siwa le so choose cair. No, biro yoga aru baru siwa le sura kama. Wadah macam ni macam. Air lu pilla le solusian jili. Cair tahu yu sarah sura kama doa swa pilla. Lawa le pilla. Air lawa pilla aku jambu biro yoga cikan sih le yoga sura di dokari ya dote lah ya. Dale adua lu korabe. Ero kama adua lepse de. Dire kau ne sari sabe aze so biro bawa u su dong biro lo be so lo shen le. Bawa adua so rap se de. Nga so re adui nga so re adui ri ne lo lo shen le be. Deita adua so rap se de. Amien go maman ganga mbati bu so re. Amien maman mu so re. Awe sa adua le be. Kota nama apse bida apse de. So. Adawa de ari ha sara go jambu bi, sara go jambu bi lo, ni se ne emya, po yiru de ruim. Adinya ne, masenya nai muso yin, adawa de ari ramu lam ha be. Ero sara ne pata bi lo, mangan ne amyendaku ne, maso pe nai muso lo si, nobari lani ma be, papay sa nai mu de. Papay sa nai lo si, dukhari lebe sattai lani o ma be, lukkiru piyora, no? Oh, nak aku senyap senjat je. Dah sah saya ni, wo saya ni saya sura lembek terduwe. Ni saya sura bahaduan ni jalan langsung. Oh, apu kagwe bu, ayi kagwe bu macam, kagwe bu yadi uru di kagwe bu sura ini nak doa. Ada lumah bu sauli lala bawa, ayu lala bawa dilu pensen biru lala bu cai de di de kau na lujen lala sini kamaduari cedape. Eri kama doa sura lawari cila lusi, tu adua gua jambu biru, tu kari sura lepcila ram. Tanya mu biasa biasa,
เอ้ยสาวูนี่เลยสุดาพายุเจนเนี่ยนูราโรสูอุดูกูกาเวลลูกผู้เวเอ้ยเนี่ยลงจงบุมวยอะไรเนี่ยลงจงบุลีได้เนี่ยลงจงบุเบี้ยอันนี้เรื่องลงจงบุสุดสาวูเนี่ยมันเนบุโลอัดเองลูกเส้นยืนเส้นตาบีโรอาตัวอะไรไม่ใช่อ๋อตาสีชายาเมอดีตยันเนี่ยเวเส้นยืนบีโรตัวอเมลูกที่เราเจอมาจำมาไหมเสียสุดเลยค่ะมาเลยเวเสียดาวเดือนลูกสุดเลยอ๋อ ข้ารู้ชูรู้เส้นทางมันเองเส้นทางเราโยกับเจ้าผู้สุดเลยอดีตยันเนี่ยไปต่อมาเมื่อเอลูมโหลุสิเสกเอาหน้ากูชูรู้สโลสิปูบีรตเอาเองอุบาทุสิพิบิทุกขายาออกมาเมื่อเราลบมาทิ้งในมือสโลสิเป็นยามาเวพิบิกามาตัวสุราเวียนปีรลานัยเนี่ยแต่จำบุสาเรตเอาเด่นนิยามาเลยเป็นยาสัญญาละปิศิลีวะกูต้องพิวเรคขา อดีตสี่ที่ทำหมดด้วยสามสิบห้าสามเอ็ดสี่ห้าหกเอ็ดเอ็ดเจ็ดสิบห้าหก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 เอ็ดเจ็ดส
ติขันบีรสังสียานะเด็กคุชิบีรแล้วก็มาลูเรียติขันเนี่ยส่วนกูน่าสงการะนะติขันเนี่ยรู้ใช่ไหมติขันมูสุระฮะจิไลเมสุโลชิฮาริกุติขันอะไรรู้สุโลชิยาดิวุรุเอเนติขันติขันเนี่ยสุระอะไรก็ได้ชอบเจติขันนามาบุอุมาเมตยาทายยาดิวุรุติเอเนเลยอ๋อเอลุมันนี่นายมาบุสุบีรโอเทียทายมูบุเชมาลา ตัวโมที่เอเจนต์เอาเทปีโดไม่ยืดไว้เป็นเนี่ยเดียวเสพีโดไทยมาลาลูกสุดเลยก็เอเรสุรากูประมาณมาทำไว้เนี่ยเราเดินเราไทยดาวเราเทที่เราสุดเลยว่าตู้จ้าเราวิริยะตังวราลูกคอยวิริยะตังวราลูกคอยที่ขามีสุเรนี่ยามาคันดีสุเรที่สอนในมุตตะคุบอกคันดีสุระ สิทธะจะเส้นตัวเจมส์สิเวสิอันนี้ถ้าพยองตัวเจมส์สิเวเนี่ยเทินทานในนาอุคันดีนุขอเลยไอ้เราดีขันมาบาลีเราสิปุราโอเลดีขันเรอีราโอเลดีขันอุโบสถมีสิสาเรสาเรโอเลดีขันดีไม่ขันลูกอุโบเชลัยเมสิอุโบเชเชนยอบเชบอลาเรอากุดูเรียเชลามาเมอ๋อดีขันยามเม อันนี้เรื่องอะไรเว้ยที่ขันยามะอันนี้มีเรื่องที่ขันยามะน้องที่ขันยามะเด็กคือว่าเราคู่สองกามองกับพี่ลาร์เนี่ยอย่างกูเลยต้องพยายามพูดแบบพี่เว้ยที่ขันยามะต้องพยายามบีรับพี่เมย์สุลุ่ยสิ่งมาเชื่อหลานเอลุสิรอดารีเชื่อหลานมาบ่ต้องรอดารีเชื่อหลานลุ่ยสิรอดาก็จะจำพี่เว้ยเจ้าเนี่ยดูปฏิบัติขับเชื่อมาบ่เอ้าเราจะมาลุ ก็ประมาณสองกามองกับพี่ลาร์อะไรอยู่เลยที่ขันเนี่ยอ๋อจูซาจาร์เนี่ยที่มันขันเนี่ยมือสุลุ่ยสิ่งพิจารณาอะไรแต่ละเมื่อน้องที่ขันยังไม่เฉดดีกับบาลีเราหนูสุลุ่ยสิ่งก็แต่หน้ามาพิบอลลาร์เด็กยอกาวีรนาร์เอ้ยยอกาวีรนาร์อยู่เลยไปเอาอีที่ขันเนี่ยเอาอีที่ขันเนี่ยสุราโยกาวีรนาร์ที่ขันเนี่ยสุราจะเช่าพี่ลาร์มาบุญ โยกาวีรณาดีใจไม่ขยันไม่เสียมกุยาบุลดิลูกพี่เราไม่เข้าหูโยกาวีรณาพิชลาเด็กขามาทุโยกาวีรณาเย่ตบาวาเดียวเส้นยันเส้นซาบีโดพี่โยกาวีรณาโก้จังพิวบีโดอากุดูมาพิเศษในลูกพี่เราโยกาวีรณาโก้มาขันในนี้ด้วยจังอากุดูรีพิชลาในเนี่ยเอริลูอากุดูรีพิชมาขันในลูอากุดูรีเวมลาในอ๋อ ก็มาขันที่สุดที่ขันมือเนี่ยสุเปียเมย์ดูเสียไปมาเจียมไปเจียนเสียดีได้ไอ้โลกาลูเรียบเจ้าจ้าละที่ขันที่ขันเนี่ยเจ้าจ้าที่ขันสุดเลยขมาบดีบระฮะเฮียยาวที่ขันก็เดียร์ไทยเนี่ยขมาอยู่ที่ไม่ขันยาวละเส้นอาชีพเนาะเดียร์ไทยยังอันนี้วิโรยยาวละเรียนยาวละเรียนที่ขันเสียบวิโรยไทยยาวละได้ที่ขันมือเนาะ
ชินลากายโดยเช่นเลติขาระอารมณ์ติขันบีรสาวยมาขันติเดียร์และกันธรรมะกุตุสุระพิเศษยศสาวยาตั้งแต่กุตุลาธรรมะขันติยาญาติวะวุฒิเรศกุตุเดียร์เรียกติขันมูเนปัตติปีรจิวันตุเดลาจาระยศสาวยากุรอดัยลาวนาบวารุงะขันติปารมีสุระพิเศษ ไอ้ที่ขันในส่วนนี้สิ่งเดียวชาวเนปาลเราดูกราสเรียเจเนคามาเลมติขันมูรีญาญาเช่นจะจูโกอัตโตเคลุติขันมูรีเนสาวยาเคลุนาสุมาพยาเชลุยาวตัวอะไรบ่เอร่าจามุลุเอาไอ้ที่ขันมูสุระฮะเอ็มดามาเยจีเร่เด็กคันดีเดียและกันทามีโรชินโตญาญาเมลุยาสัมยาติลุฮอรมุระมาเอร่าเลเว ขันติสุเรติยาติมขันยินเจ้าพิบอลานเมอากุดูรีตัวมาเป็นติมขันในมูสโลชินทุกขันในจุลุติมขันในมูสโลชินทุกข้าวตั้งด่ากามาตวาพิเศษเนาะกามาตนาลีพิลาเรกามาตวาลีพิลาที่เรียกเขาเนี่ยบอกว่าตั้งด่าเรบอกว่าตวาพิลามาอยู่เนี่ยอันนี้ยาลาเรเดชาตวาพิลาโอ้เวสัตวาลีเนี่ยเส้นเวบีรลาน ก็แต่นั้นมาอาตวะที่อะไรฮะตัวบ้าบิดอลานัยเนี่ยถ้าจะว่าลูกที่ขันมุ่งเพื่อคู่แก่ตัวเข็คเคเรกูช่องน้อยนั่งใจยามเอลูกยศสัมยาติลูกหัวละเนาะนอกสุเปียเมกิสัตย์คือว่าบารุสโลชีปริวิสนาปะหัตตาบาช่องชายามช่องยามช่องเนสุราเลเวเอ็มดามาเยจีเดเนาะ แล้วก็มาชาวยามเอียชาวยามเอียเนี่ยพิจารณาเลยชาวยามเอียหาว่าไม่ชาวมุสโลชินทุกข์ยาวทาร์เวเอร์ชาวยามเอียบารีชาวอะไรตรงนี้ยศวิญญาณทาร์เรคุยสูสีโลชินเอริคุยสูสีเรนี่เอาชาวอเมนอ๋อแต่ละชาวอเมนไม่ชาวโลชินแบบนี้คุยกันข้างมาบ่แต่วิริยะเนี่ยจะสาอัตวะไม่เกิดสาเลคุย จ้าเยียจะมาไม่อยู่ด่าลูกสุดเด้อไอ้ที่ต้องมาจ้าสิว่าเลยสิการสิจำใครหนามูลด้วยจ้าใครข้ามมาไปบ่อันนี้สุดนะก็ว่ากูสั่งเดียร์เอามาจ้าเก่งอะยังกูน่ากะเนาะอินเดโกสุดเลยนะมาโตเรมาติลาเซนีด้วยโตยาจังเดลีเนนีอะยันแต่จะรอเซนีก็ลาลาบีโร ที่ตุรนียาวยาวยาวลาโรอันนี้สิ่งหนึ่งตัวอยู่อะไรนี่บุลาขอจ้ามาไล่ฟูดูอ่ะมาไล่อยู่ในมังกาวเส้นนี้ลาเรขาจ้าเส้นหัวเช่าเดนี่เนี่ยตัวเตเรกันนี่บีโร่ตัวพี่เอาดอกกุหลาบเนี่ยดอกเนี่ยใหญ่นี่โร่เส้นอาตุสีเดสียาวละเส้นหัวขอรันเนี่ยดูเลยอะไรลอยยาวลาบีโร่หน้ามองเนี่ยอะไรเตเรกูสวยเชียบีอะไรตีลาเซนีอ่ะ เงินเราไม่ได้เสียเราชีวิตอยู่อะไรไรนี่บุคคลเราไม่ได้บุญยาจีมาเอลูดาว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 เข้าหนีโรเสงาหน้าหนีเด็ดมาเอ็นหน้ามองเนี่ยสวยบีโรพี่บีชีเราเนี่ยนิ่งเฉยโรแต่ทรงดวงเอร่าฮะชาวยามาบุไม่ชาวลูกเสียดอ่ะเกี่ยวกับตัวมีอันนี้ดูเส้นสูรีลาเรศโลชินชาวยามาบุยาสวาบยาที่ตัวดามาหัวทาร์เรสันทังฮัตเทงวิเศษดี วิริยะเนี่ยเส้นสูรีชีวิตส่วนใหญ่อะไรเส้นสูรีชีวิตสิมันตัวเนี่ยเช้าเนี่ยสุญญ์คลาวดีปอร์เนียเลยมันตัวเนี่ยตัวเองสู้ๆไหมใช่ดิเช่นนี้ชีวิตสิมันตัวเนี่ยชอเลลุสินทุกเว้ยไหมอ๋อยศพยาเช้าใครหน้าตาดีเลยเอร่าดิไม่เช้าลุไม่แม้กันงานตัวบิลลาบิสโลชินทุกข์อะไรยาวมาไหมเอริยาวลาเรทุกข์อะไรบ่มาทุกข์อะไรเช่นเดียกันมาทุกข์อะไรส่งตาดามอบุ ดูเรื่องทุกข์ขับเชื่อเลยสิบาปเยอะสุดชั้นอะไรกูไม่เล่นละจับยันจะไอ้ตัวไม่ใหญ่ส่วนเสียเราชั้นอะไรเช่นนั้นชั้นอะไรเราต้องได้ค่ะกามาตัวเชื่อแล้วยังโอ้เวียนมีอาตัวเดียร์ตัวตั้งนั้นมาสิเวลาละไปเอ้ยเดี๋ยวจะบอกลูกยศวิญญาณสั่งเด่นเนี่ยอย่างเช้าเมื่อเราส่งไปเช้าเมื่อเราส่งอ่ะป้องเด่นเนี่ยปัตเตอร์บีโร่มาเก้าเนี่ยป้องเด่นเนี่ยกูเลยเช้าเมื่อไม่เช้าลูกสิเนื้อส่วนพิเศษขยันไหม
มะก้าวเนี่ยลูเนี่ยป้องเองเอ๊ะดีดีว่าเรามะก้าวเนี่ยลูเนี่ยป้องน่ะดูแล้วดูๆเว้ยนี่มาเว้ยสมมุติว่าเทียนเลื้อยขาอ่ะดิกูไม่ป่าตองมามะก้าวเนี่ยลูเนี่ยป้องเองมะก้าวเนี่ยอโจตัยอ่ะหมู่นี่ยောက်ตัดยัสสะพะยากะอุปมาลีเนี่ยฮ้อถ่าตองสิเด้ดิงะเปียวเป็ดคลีหาเด้งะเปียวเป็ดคลีเด้มางะปี้แท้ปี้တော့ထုတ်လိုက်လို့ရှင်အဲ့ဒီငะเปียวเป็ดคลีมางะปี้นั่นนี่นานตัวเลยปုတ်တဲ့นั่นนี่ซွဲตัวเ
ไม่ใจเนี่ยนั่งเรียบร้อยเอริใจไหมมาเขาเนี่ยลูกเนี่ยป้องลูกเสียงเนี่ยเจ้าเนาะนั่งกู้ตัวอะไรเด็กเขาเนี่ยลูกเนี่ยป้องเองเลยไปนั่งกู้ราไปแล้วจะมุกางกูเลยไปเช่าเจียมเนาะอันนี้ใช่เนี่ยเสียงยามไม่รู้ที่รู้สึกตุ้มยารีตันเดียบเสียสีได้เด็กอันนี้ใช่มิวตุรวารี มาตัวเดียวมาลาเดียวเนี่ยเนียมีอยู่มาตัวยาบุมาลายาบุทุกที่เนี่ยยังหันอยู่กูบีรอยาสับยาสมาอ่อนอ่ะไปแล้วมาตัวเดียวมาลาเดียวเนี่ยเนียรีตัวเดียวลาเดียวสวัสดิ์ยาสายเว้นช่วยตัวลาเดียวสวัสดิ์กูรู้ยาต้องทำลูกเชื่อมาบ่ปียาสายเว้นปียาต้องเดือดลูกเชื่อมาบ่เอเดลูมาตัวเดียวมาลาเดียวเนี่ยเนียรีกูมาตัวยาไม่ช่างยาไม่เอเดมาช่างลูกเสียงตัววารีก็เชื่อชาจริงลูกสุดเลย ที่อาตวาสุเลยเป็นนาสาริกุฏานามาพิชลานะสุเสขายาวีสุเลยสุเสมุบุมลูลามลูลาโรคงดินจ่อจ้าเจเนสุเลยสิทธิเวลาเรียกขามากามาตวาพิชพยานโยเอรุลูอาตวาสุราเรียดิลูช่างยาเมหาวช่างยาเมลงลาวิริยะไซบีโรช่างยาเมลุยันสัพยาดิลูฮอร์เอดิจินเซนิการ์ วิปัสสนาเจนเซนเนี่ยสิบใบมาเจนยามะเจนเนี่ยลูกยาสับยาละตั้งว่าตัวตัวดังมาอาตัวแค่เจนเซนนี่เนี่ยหัวทาราพี่เนี่ยแต่ยังมุติยาเช็คเห็นตัวเซนเปรินดาเปล่าเนาะยาสินานาเลียโกเซสุเรตัวละชาวบ้านกิเลดารีมาเวอังสุเปิมุสุเรตั้งว่าตัดดิตั้งว่าพิศิลิวะโกต้องอยู่เรียกขามาพิศิลิวะเนี่ยปัตตาปีโรตนารากะมาพี่เอา เส้นสายเส้นยันยันเส้นสูบไปเช่นลูกสุเรียนนาตังวระแค่แค่รีเนจงดุยเรียกขามาอันนี้รีเนจงดุยเรียกขามาที่ขันจอลว่าเช่นลูกสุเรียนขันตีตังวระมาตัวเดนเนียกูมาตัวเป็นเนี่ยช่างเจนยันสุเรียนวิริยะตังวระเอริตังวระเดียรีเนสูบไปในมาดูเรื่อยๆตั้งนามาคิริดารุอาตัวรุกันลูกสุรางูมาพิมพ์มาพิเศษเลยกูซีกูซีตัวจ้าบี ที่ปุ๊บว่าบ้ากะปฏิบัติเช่นเสียงใจเช่นจันจูโกอาทุโดมุนัยยะวาสิกงดี